বিদেশর জমিনো বিপদো পড়লে উদ্ধার করার কেউ নাই তুমি ছাড়া, ইয়া আল্লাহ। আল্লাহ, আমরার বাইচ্চাইন্তরে তুমার কুদরতর গেছে আমানত সমঝাইয়া দিলাম। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আওলাদ নিয়ামত দিছো, আল্লাহ, বদকার বানাইয়া আমরার মুখরে দুনিয়া আখেরাতে কালা করিও না, ইয়া আল্লাহ। আল্লাহ, ইতারে নমাজি বানাও, দিনদার বানাও, পরেজগার বানাও। আল্লাহ, তুমারে ডরাওরা আওলাদ বানাইয়া দেও, ইয়া আল্লাহ। আল্লাহ, ইবারকুর শাবানর রাইত কারার মউতর ফয়সালা করবায়। আর গত শাবানর রাইত আল্লাহ, ই শাবানর আগ পর্যন্ত কারার ফয়সালা করিয়া থইছো, আমরার তো জানা নাই রে বাবা। আল্লাহ, যুদি মউতার তালিকাত আমরার নাম থাকে, আল্লাহ, তুমার ঘর থাকি আমরারে বেগুনা করিয়া বার করো, ইয়া আল্লাহ। আয় আল্লাহ, তুমি যুদি দুনিয়ার সবচাইতে বড় নাফরমানরে মাফ করি দিলাও, এমন কুনু বাহাদুর নাই জিকাইতো তুমারে কেনে মাফ করি দিলায়। আল্লাহ, তুমার হবিবে ফরমাইছইন, "আত-তাইবু মিনাজ জামবে কামাল্লা জামবালা।" যে গুনা থাকি তওবা করলো, যেন হে কুনু গুনাও করছে না, অলা অইগেলো। আমরা সবে তওবা করিয়ার আল্লাহ, জীবনে জানিয়া অজানিয়া, বুঝিয়া না বুঝিয়া তুমারে যত কাম দি বিগড়াইছি, আমরা সবে মাফি ভিক্ষা চাইয়ার। তুমার কুদরতি কদমো ধরিয়া, তুমার হবিবর ওয়াস্তায় দিয়া আল্লাহ ভিক্ষা চাইয়ার, আমরারে মাফ করি দেও। আল্লাহ, আজকের ই মজলিস থাকি কেউরে গুনার বুঝা দি ফিরাইয়া দিও না। আল্লাহ, ইখানো আওয়ার আগে দুইজন তিনজন যুবকে আল্লাহ, তারার বউততা কইয়া আমারে আল্লাহ দাবি করছইন দোয়া করবার লাগি। আল্লাহ, তারার একিন বিশ্বাস, আমার মতো নাফরমানে কইলে তুমি ফিরাইয়া দিতায় নায়, ইয়া আল্লাহ। আমি জানিয়ার আমি কত বড় গুনাগার, ইয়া আল্লাহ, কিন্তু তুমার অসংখ্য অগণিত দাড়ি পাকনা মুরব্বি অকল, মাসুম বেগুনা বাইচ্চাইন, আল্লাহ, নমাজি যুবক অকল, আয় আল্লাহ, মাদ্রাসাত পড়ুয়া, স্কুলো পড়ুয়া ছাত্র অকল, আয় আল্লাহ, এরা সবরে লইয়া বাড়ি ঘরে মা বইন অকলর আত লইয়া তুমার দরবারো ভিক্ষা চাইয়ার, আমরারে মাফ করি দেও। ই হামসায়ার যত মানুষ মারা গেছইন, সবর কবররে জান্নাতর বাগ বানাই দেও। যারা বেমার পড়িয়া ঘরো আটকি গেছইন, ইয়া আল্লাহ, আয় আল্লাহ, আমরা কেউরে বিছনাত ফালাইয়া, ফসাইয়া গলাইয়া, পেশাব পায়খানা ছানাইয়া, মানুষর ঘৃণার পাত্র বানাইয়া কেউরে মারিও না আল্লাহ। আল্লাহ, যতদিন তুমার হুকুম হায়াত আমরার বাকি থাকে, আল্লাহ, তুমারে রুকু সিজদা করার তৌফিক আমরারে দান করিও। চলাফিরা করাইয়া, বেগুনা খালিস তওবা করাইয়া, আল্লাহ, আমরারে বেহেস্তি বানাইয়া, তুমার হবিবর চেহারায় আনোয়ার দেখাইয়া, আমরার খাতেমা বিল খয়ের নসিব করিও। আল্লাহ, আমরারে খাড়িয়া নি আমরার বাইচ্চাইনগুইন্তারে অখন এতিম বানাইও না, ইয়া আল্লাহ। আয় আল্লাহ, আয় আরহামার রাহিমিন, বউত মানুষে বাইচ্চা কাইচ্চা পাইছইন, নিয়ামত দিছো তুমি আল্লাহ, ইতারে ঘর গাইট লাগাইতা পারছইন না, ইয়া আল্লাহ। আল্লাহ, আমরার বিবি বাইচ্চাইন্তরে আল্লাহ তুমি দিনদার বানাইয়া দেও, আমরার বিবি বাইচ্চাইন্তরে ঘর গাইট লাগাইবার তৌফিক দেও। আল্লাহ, দেশে বিদেশে বউত বাইচ্চা কাইচ্চা ভাই বিরাদর অকল আছইন, ইয়া আল্লাহ, এরারে তুমার কুদরতর আতো আমানত সমঝাইয়া দিলাম। আল্লাহ, তুমি হেফাজত ফরমাও, বিদেশর জমিনো বিপদো পড়লে উদ্ধার করার কেউ নাই তুমি ছাড়া, ইয়া আল্লাহ। আল্লাহ, আমরার বাইচ্চাইন্তরে তুমার কুদরতর গেছে আমানত সমঝাইয়া দিলাম। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আওলাদ নিয়ামত দিছো, আল্লাহ, বদকার বানাইয়া আমরার মুখরে দুনিয়া আখেরাতে কালা করিও না, ইয়া আল্লাহ। আল্লাহ, ইতারে নমাজি বানাও, দিনদার বানাও, পরেজগার বানাও। আল্লাহ, তুমারে ডরাওরা আওলাদ বানাইয়া দেও, ইয়া আল্লাহ। আল্লাহ, আমরার মকানাতরে তুমার নাম দি কিয়ামত পর্যন্ত আবাদ করিয়া রাখো। আল্লাহ, আজকের এই মহফিল আয়োজন করতে গিয়া যত নমুনায় সাহায্য সহযোগিতা করছইন, টেকা পয়সা, মাত কথা, আটা কাটা, যততা করিয়া যারা শরিক অইছইন, সবরে তুমি কবুল আর মঞ্জুর ফরমাও। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ই যে নাম দিয়া মসজিদর নামকরণ করা অইছে, আল্লাহ, শাহজালাল মুজাররদে ইয়ামনির দরজারে বুলন্দ করি দেও, তান লগর 360 আউলিয়ার দরজারে বুলন্দ করি দেও। আল্লাহ, তুমার অলির খাতিরে আমরারেও গুনাগার অকলরে মাফ করি দিলাও। ইয়া আল্লাহ, তান রুহানি ফয়েজ দি আমরারে ফয়েজিয়াব বানাও। আমার উস্তাদ সিকন্দরপুরি হুজুর আজকে আল্লাহ অচল অবস্থায়, ইয়া আল্লাহ, আল্লাহ, তানরে তুমি সুস্থতার নিয়ামত দিয়া তুমার মকবুল বন্দেগীর তৌফিক দান ফরমাও। আল্লাহ, জনাব মৌলানা বশির উদ্দিন সাব মারা গেছইন আল্লাহ জুয়ান অবস্থায়, ইয়া আল্লাহ। আল্লাহ, তুমার বন্দা বড় খালিস মখলিস একজন আলিম আছলা, ইয়া আল্লাহ। নাইবে নবী, নাইবে রসুল আছলা, ইয়া আল্লাহ। আল্লাহ, তান দরজারে বুলন্দ করি দেও, তান বাইচ্চাইন্তর জিন্দেগিরে উজালা করি দেও। আল্লাহ, ই হামসায়ার বউত মুরব্বিয়ানে, আল্লাহ, নিজর ফুয়াইন্তর মতো মায়া করতা, ইয়া আল্লাহ। আজকে তারার মুখ ঘুরা, আনফর আলী পীর সাব সহ বউত মানুষর নাম অনেকর জানা নাই, ইয়া আল্লাহ। তামামর কবররে জান্নাতর বাগ বানাইয়া দেও। আয় আল্লাহ, যে যে নিয়তে আমিন কইরা, নিয়তর উপরে ই দুয়ারে কবুল আর মঞ্জুর ফরমাও। মসজিদর যত কাম অপূরণ রইছে, আল্লাহ, তুমার কুদরত দি পুরা করি দেও। তুমার হবিবে ফরমাইছইন, "মান বানা মসজিদান বানাল্লাহু বায়তান ফিল জান্নাহ।" যে মসজিদ বানাইবো, বেহেস্তো তুমি তার লাগি ঘর বানাইবায়। আল্লাহ, মসজিদর খাদিম অকলরে বানাইয়া দেও, মসজিদর সাহায্যকারী অকলরে বানাইয়া দেও, ইয়া আল্লাহ। আল্লাহ, সামনে রমজান শরীফ, লাগাল না পাইয়া রোজা মাসর আমরারে কেউরে মউতর ডাক দিও না, ইয়া আল্লাহ। আল্লাহ, আমরা সব তুমার হাওলা অইলাম, জান, মাল, ইজ্জত, আবরু, রিজিক, রুজি, ইমান, আমল, জড় ফরজন্দ, বিবি বাইচ্চা, সব তুমার হাওলা করি দিলাম। وأفوض أمري إلى الله إن الله بصير بالعباد وسلام على المرسلين والحمد لله. السلام عليكم.